తెలియదు దన్నే. నాకు మీ పేరు తెలియదు, మట ఒయాගේ නම දන්නේ. నాకు నీ పేరు తెలియదు, మట උඹේ නම දන්නේ. నాకు ఆయన తెలియదు, మమ ఎతుమావ దన్నే. నాకు అతను తెలియదు, మమ ఒహువ దన్నే. నాకు ఆమె తెలియదు, మమ ඇයව దన్నే. నాకు సమాధానం తెలియదు, మమ ఉత్తరය దన్నే. నాకు దారి తెలియదు, మట పార దన్నే. నాకు నిజం తెలియదు, మట ඇත්ත దన్నే. నాకు ఇంగ్లీష్ తెలియదు, మమ ఇంగ్లీష్ దన్నే. నాకు తెలుగు తెలియదు, మమ తెలుగు దన్నే. నాకు సింహల తెలియదు, మమ సింహల దన్నే. నాకు కారణం తెలియదు, మట హేతువ దన్నే.